목에 이물감이나 기침, 가래로 고생하시는 분들 중에 역류성 후두염 진단을 받은 분들은 이미 한의원에 오기 전부터 관련 치료를 다 받고 오십니다. 일반적으로 위산 억제제라고 하는 위장약을 장시간 드시고 오시는데 그 약을 드시고도 차도가 없어서 내원하시는 경우가 많죠. 이런 경우는 역류성 후두염이 아닌 경우입니다. 전에 영상에서도 말씀드렸지만 림프 순환이 잘 안 되고 얼굴, 목에 림프가 정체되면서 노폐물이 쌓이면 목에 가래 또는 이물감이 느껴지면서 답답해지게 됩니다. 그러면 머리, 코, 목에 림프 순환이 잘 되도록 약침 치료, 비강 사열 치료를 하면 대부분 잘 치료됩니다. 만약 이런 림프 순환 치료로 해결이 안 되는 경우는 역류성 후두염, 역류성 식도염에 준해서 치료를 해줘야 합니다. 그럼 어떻게 확인할까요? 평소 식습관을 확인해 봐야 합니다.